มันก็เป็นเมื่อยแล้วมันก็เจ็บ เจ็บนำข้อนำนี่ คันเวลามันเป็นน่ะ ฉันสิย่างแบบนี้ มันเจ็บไปเบิด ติงก็บ่ได้ นอนกินข้าวจังซี่ ป้อนเอา ยกจังซี่ก็บ่ได้เด้ กลัวตายน่ะ มันบ่มีอะไร มันเย็นเบิดโต กลัวตาย ทันที่แรกฉันย้านตายเด้ สั่นโดดๆๆๆ มันติงบ่ได้ โอ้ สิบ่แม่นสิเอายามาให้แม่ตายบ่อีหล่า แต่ว่ามันเว้าบ่ออก มันเมื่อย มันเจ็บไปเบิด ติงก็บ่ได้ นอนกินข้าวจังซี่ ป้อนเอา ติ ยกจังซี่ก็บ่ได้เด้ มันเมื่อยค่ะ เมื่อยเบิด นำแข้ง นำขา นำโต ข้างนี้กินน้ำก็บ่ได้ ข้างนี้กินข้าวก็บ่ได้ นอนอ้าให้ป้อนจังซี่ ไปไสก็บ่ได้ เฮ็ดหยังก็บ่ได้ กลัว เพิ่นว่าเส้นเลือดตีบ แม่ก็กลัว เพิ่นเอาไปนอนโรงพยาบาลอยู่ กลัวตายน่ะ มันบ่มีอะไร มันเย็นเบิดโต เว้าก็ เพิ่นกินยาลงบาง 4 เม็ดหรือ 3 เม็ดนี่ หัวใจสิโล่งขึ้น เอ้า ยาย หยังคือสิว่าหัวสดคักแท้ แม่ว่า มันก็ดี มีแรง ย่างก็ได้ สักไม้จังซี่ เพิ่นเอาไม้เท้าให้สักไป ช่วงกินยานำหัวหน้านั่น โอ้ย คนหลั่งมาเบิ่ง ยายกองมีบ่ตายแล้วบัดนี้ ว่าซั่น บ่ลองก็บ่รู้เนาะหัวหน้าเนาะ ผู้ใดขี้ถี่เงินนี่ก็บ่รู้ ก็บ่ฮู้ว่ามันเจ็บ ก็บ่ฮู้ว่ามันดี แม่นบ่